다시 새로운 한 주가 시작이 됐습니다. 오늘 이 제품 테스트 하느라고 이렇게 파란색을 썼어요. 그래도 옷에 맞춰서 나름 괜찮죠? 이번 주는 엄청 바쁠 예정이어서 정신 바짝 차리고 회사 갔다 와야 될 것 같고요. 주말에는 또 리프레시 할 수 있게 잘 계획을 세워보겠습니다. 다녀올게요. 월요일 저녁이고요. 퇴근하고 지금 집에 왔고 매주 월요일이 해외에 있는 개발자들이랑 미팅하는 날이어가지고 정기적으로 월요일 밤까지 일을 하고 있습니다. 그래서 월요일은 사실 한 주의 시작이기도 하고 조금 더 다른 날보다 피곤하게 느껴지는 날이긴 해요. 그래서 빨리 미팅 끝내고 빨리 쉬려고 합니다. 화요일이고요. 이제 출근하려고 합니다. 아, 요즘 너무 바쁘네요. 진짜 너무 바빠요. 정신 없지만 정신 바짝 차리고 일 잘하고 오겠습니다. 다녀올게요. I love you. 엄마 갔다 올게. 마치고 집에 들어와서 이제 쉬고 있어요. 요즘 많이 바빠가지고 스트레스 관리 잘 하려고 노력 중이고 벌써 수요일이네요. 시간이 엄청 빨라요. 근데 느린 듯 하면서 빨라요. 하루하루는 되게 바쁘고 느린 것 같은데 또 이렇게 지나가는 날짜는 엄청 빠른 것 같습니다. 이번 주말에는 브루클린 쪽을 한번 가보려고 하는데요. 생각해보니까 이제 뉴욕 들어와서 살면서 브루클린 브릿지랑 덤보 쪽에 한 번도 안 갔더라고요. 이게 오히려 여행 왔을 때는 되게 자주 가는 곳인데 뉴욕 주민이 되니까 오히려 안 가게 되는 곳중 하나? 맨날 사람 많고 그런 거 아니까 그래서 이번 주말에는 한번 브루클린 브릿지 쪽을 가보려고 합니다. 일주일이 거의 다 갔네요. 이번 주는 너무 이제 바빴어가지고 저는 좀 특징이 바쁘면 바쁠수록 더 많은 걸 하거든요. 아, 너무 바빠서 아무것도 못했어 막 이런 사람이 아니고 이제 바쁠 때일수록 오히려 더 많은 거를 막 생산해내고 물론 주말에는 엄청 잘 쉬려고 노력을 하지만 일을 해야 되는 주 중에는 약간 일상의 향상성을 유지하려고 엄청 노력을 하는 것 같아요. 퍼지지 않으려고. 제가 한번 퍼지면 진짜 끝장난다는 걸 너무 잘 알기 때문에 그래서 오히려 좀 바쁜 와중에도 이제 짬짬이 시간을 내서 많은 것들을 하려고 노력을 합니다. 뭐 영어 공부도 하고요. 그리고 뭐 책도 좀 읽고요. 크리스찬이니까 성경도 좀 읽고
기도도 좀 하고, 사람은 누구나 되게 퍼진 자기 모습보다는 좀 더 생산적이고 뭐 성장하고 있다는 느낌을 받을 때 가장 행복하잖아요. 이번 한 주 굉장히 바빴지만 그래도 성장했다고 생각을 하고 좋은 한 주였다. 되게 보람찬 한 주였다. 오늘 퇴근하는데 지금 날이 너무 추워요. 바람 너무 많이 불고 갑자기 이렇게 선선해지다니. 그렇게 덥더니. 날이 좀 괜찮으면 브루클린 브릿지를 한번 건너보고 싶긴 한데 일단 다녀오겠습니다. 오늘은 이렇게 핑크색 바지 입었어요. 오늘도 해가 엄청 뜨겁네요. 선글라스를 써야 될 것 같아요. 선글라스 가져왔어요 오늘은. 아, 그치, 못 잡고.